สวัสดีค่ะ วันนี้อยู่ที่บ้านพักหมอลำใจเกินร้อย กับบรรยากาศสงกรานต์นะคะ สงกรานต์ปีนี้เฮาหยุดทำการแสดงนะคะ ตามสถานการณ์โควิด -19 แต่ว่าประเพณีปีใหม่ไทย สงกรานต์ สรงน้ำพระ แล้วก็รดน้ำดำหัวผู้ใหญ่ของเราก็ยังมีคือเก่านะคะ เดี๋ยวพาชมบรรยากาศ โอ้ แต่ไปพูด พาพี่น้องมาสรงน้ำพระ เย็นเป็นสุข เป็นลมขึ้นเลย ต่อยมามี นิยมอันดับหนึ่งนะคะ ชุ่มฉ่ำ อุ้ย การจัดการค่ะ ก็ไม่เห็นแม่ใช่ไหมคะ เออ เอ้า เซ็กซี่ดีจังเลยค่ะ โอ้เลือดดำ เลือดดำ ดำหัวผู้เฒ่า ผู้เฒ่าค่ะ ท่านนี้กำลังเล่นน้ำครับ ให้เฮาสุขีหมั่นเสมอหมั่น เอ้า คือจั่งปั้นข้าวเหนียวกดเขียว ตัดกันแล้ว ไม่เอานะ ไม่เอา ไม่เอา พี่บิ๊ก เดี๋ยวมันจะแดงฉ่ำ พี่บิ๊กเตรียม เหมือนพี่เลย ได้แล้ว มดแต่แม่ แม่ยกขานะ จะแดงฉ่ำ โอ้ย นี่ไม่หดคนนั้นก็หดคนนี้ มีแฮงนะคะ ครับผม แม่ก็ได้ ว่าของก็ยาก ไม่พอใจเธอเดี๋ยวนี้ รับปริญญาก่อน ใกล้แล้ว เดี๋ยว ให้น้ำก่อน อีก 2 ปี ถ่ายรูปสุดคุย สุดคุย อีก 2 ปี เอา อีก 2 ปี ถ่ายรูปสุดคุย ใส่เงินจะใส่เอาไว้ บรรยากาศสงกรานต์บ้านเฮาครับ ปีนี้ปีที่ 2 ที่ไม่ได้เล่นครับ หดแน่ก่อน แม่หด แม่หลายยี่ห้อ แป้งหน่อยนะจ๊ะ แป้งครับ แป้งนะจ๊ะ จะเป่าตัดไปก็จะงามประมาณแล้วนี่ ไม่ใช่ต่อยไปใช้มาเท่าๆ ต่อย โอ้ เอา เหลืออาจารย์นะ อุ๊ย หนาวบ่แม่ เกิดได้บทฉัน เบิ่งนางรำของเราครับ นางรำของเรา เฮ้ย ดูสวยๆ ดูสวยๆ นางรำ ไม่ได้ค่ะ เพราะว่าระบบเขาให้อีก 2 ถ้วยค่ะ มาลังเทื่อเฮาเก่งกว่านะ อ้วนมันเสี่ยงไว้ใช่ ยังดีละ คือได้ดอกกิน ดอกกิน ดอกกิน ใช่ล่ะ เสี่ยงไว้ได้กี่ตะแหล่วะนะ เสี่ยงไว้แล้ว บรรยากาศซุ่มเย็นครับพี่น้อง ซุ่มเย็น ซุ่มเย็น ครับผม มื้อนี้ถือว่าเป็นมื้อดีอีกมื้อหนึ่งนะคะ เป็นมื้อที่เฮาได้ ตัวอีหยังกินกล้วย พุ่นไปเบิ่ง เกิดอิหยังขึ้นครับท่านนี้ครับ พี่น้องว่าเบิ่งตัวอีหยังนี่กินกล้วยเป็นหวี หิวข้าว มันกินข้าวอยู่ รู้สึกน้ำยาอยู่หนองบัวลำภู คันสินอนเขา อสม. แจกกักตัว ก็เลยฟ้าวสงฟ้าวขึ้นมา บ่ได้กินฮอดข้าว ก็ไว้นอนค้างคืนเลยนะ ถ้าสิจอดกินข้าวอยู่นำปั๊มก็ย้านโควิด แต่เติมน้ำมันก็ได้ซื้อขวดเติมเอาเนาะ กินกล้วยคือจังเกียด เอาล่ะ เอาล่ะ กลับหนาวครับ บ่ทันแล้ว โอ้ ฝันล่องสแกนดิเนเวียเลย สาธุ เทวดาเพิ่นก็อยากสรงน้ำนำ อีหล่าก็เรียนเก่งๆ เป็นเจ้าเป็นนายเด้อ เป็นด็อกเตอร์เด้อ แม่นบ่พ่อ เป็นด็อกเตอร์ ดังๆ ค่าดองหลายๆ เด้อ ดังๆ ค่าดองกันหลายๆ แล้วเฮาแล้ว ยังไงบ่ก่อนนอนเฝ้า โอ้โห ผู้ใดเอาเข่าลง ได้พันถุง มาแม่ ผู้ใดบ่ทันได้ 464 เด้อพี่น้อง งวดนี้ 48 นี่ 48 โอ้ยน้ำ เสียไล่คนม่วน งานมันเหลือละ เดี๋ยว ไปถ่ายกันได้ เดี๋ยว อีหยังโดนใจให้ใส่เสื้อสีขาววันเถาะ ฮะ ก็บ่ได้ว่าสิถืกน้ำ ว่าถืกจังใดก็ยังว่าสงกรานต์ ก็บ่ได้ว่าสิถืกน้ำ เอ็ดเบิร์ดอันนี้บ่ได้ใส่ ครับผม อันบ่ได้ใส่ อันนี้อัดวิดีโอหรือไลฟ์สด อัดวิดีโอครับ สวัสดีครับ ถามว่าไอ้แทน หมอลำใจเกินร้อย อยู่ดีมีแฮงเด้อ ร่ำๆ รวยๆ หมาน ๆ สาธุครับ สาธุ สาธุ มันหมดแล้ว นี่แม่ ครับ ร่ำๆ รวยๆ เด้อ ต้องบอกเลยว่าใครเป็นใคร สาธุครับ นี่ นี่ยังนี่ ยัง เดี๋ยว อันนี้ไม่ใช่ค่ะ เวลามันคือกล้วยทอดรสอันผู้บ้านได้สุกแต่เนาะ เสียตาไปเลย แม่ก็บ่เห็น บรรยากาศมื้อนี้ม่วนซื่นค่ะพี่น้อง ม่วนซื่นนะคะ รู้สึกอบอุ่น อบอุ่นแล้วก็ชุ่มเย็น เจ้าขอเกิดไปใส่บุตร ปีใหม่ก็ได้ร่วมญาติแล้ว สงกรานต์ยังไม่ได้ร่วมญาติอีกอยู่ มันห่างเนี่ย เบิ่งกล้องแน่นอน มื้ออื่นตื่นแต่เช้าใส่ชุดจังสิไปฟ้อนอยู่ศาลหลักบ้าน รับปากเด้อ ต้องปลุกหมู่เด้ จักโมง 6 โมงเช้า 6 โมง บ่แต่งหน้าก็ได้ แต่งหน้าสีเขียวบ่ เดี๋ยวสิพาไปกินข้าววัด เอาเส้นสามเหลี่ยมก่อน เส้นเหลี่ยม เส้นเหลี่ยม เอาได้ค่าตัวเราคือบ่แสดงให้เบิ่งแหน่ สูใส่ชุดมาหยังสูบ่ฟ้อน เอาคือบ่มีไผอัน พอดำสงกรานต์คุณชายแน่ ชาย ชาย ชายเอ๋ย ชายจ๋า ไม่สนใจเราเลย ไม่สนใจเราเลย ออกแบบ ตัวคุณเป็นรถแม่กลุ่มใหญ่ได้แต่เรียกเลยครับ กลุ่มนี้เป็นร้อยเลยทุกปีบอก คือพระธิดามาแล้วก็สิมีอัน คือพระธิดามาแล้วก็สิมีอัน สองแม่ จังไหน คือพระธิดาย่างออกกลางแล้วมันก็มีสองแม่ นายโย นายโย พี่เบียร์คือเป็นตาญาติ สองหัว สองแม่สิ หัวข่อยผู้เดียว หนึ่ง เด้อ เอ้ย นี่ ว้าย แม่น่ะขาว เอ้า อีห่าบ่หนีบหรอบ่ ตื่นน้ำเย็น ไม่เอา หากินทุกวันเด็กงาน เอาใครถือไม้ก็ได้ เอาแม่อย่าบอกคำหยาบออกกล้องแม่ ถ่ายวิดีโอได้นี่ บอกคำหยาบบ่ได้ได้นี่ อีเวนต์เนี่ย ผัวเอาลูก เอาทูบมาเนี่ย คืองานเขาทุกข์เอาเร็วๆ งานเขาทุกข์แล้ว